ভালা আছো তো? আচ্ছা, আইয়ার আব্বা বাবা। হ্যাঁ। একটা খুশির সংবাদ। কিতা বা, কও চাই। আমার ভাতিজায় স্টাফ সিলেকশন কমিশনো সেন্ট্রাল গভর্নমেন্টো চাকরি পাইছে। তে তারে আশীর্বাদ করতে লইয়া আইলাম। না, আশীর্বাদ তো আছে, কিন্তু চাকরি অখন বা ইতা কিতা চাকরি, পেনশন নাই, পেনশন নাই, ইতা দিয়া কিতা অইতো? হ্যাঁ? কাকু, আগর পেনশন থাকি এলকু আরো বালা, এক লগে সরকারে প্রচুর টেকা দেয়। আরে, ইতা বালা মানুষ যদি অয়, ব্যাংকো যদি রাখে, হিতাও যে মান্থলি মান্থলি একটা দেয়, আগর মানষে ইতা হকলে ব্যাংকো রাখতো নায়, আর উড়াই লইবো, ইতা চাকরি দিয়া আর ইয়া। এর থাকি বরঞ্চ ব্যবসা উবসা একটা দেখো, বালা অইবো। আমার মনে অয় না চাকরি ইতা, চাকরি। আচ্ছা, বুঝছি কাকু, আশীর্বাদ করবা, আমরা আই। আই। আচ্ছা দেবশ্রী, কাকুয়ে যে কইলা চাকরির থাকিয়া বিজনেস বালা, তুমার ডিসিশন কিতা? চাকরি এখান দেখো, আজকালকে পাওয়া ইতা কত কঠিন ব্যাপার। আর অউ তাইন যে ইখান মাতিলা, ইতা বয়স্ক মানুষ, ইতা কিতা মাত, কিতা কথা, ইতা আমি কি পরিশ্রম আর ইখান পাইতে বুঝায় নি, ইতা তিনটা চাইরবার থাকি অ্যাটেম্প করিয়া লইয়াও পাইলাম অখান। আর তাইন চাইনও না কি নানি বালা কেউর অইতো কি নানি, তাইন মনে চাইনও না পরর বালা অইতো। ইকটা অইতো পারে, পরর বালা অইতো। চলো, যাই। চলো তে। আর মাইনষর ইতা হুরুতায় চাকরি পাইরা, বাকনি পাইরা, হ্যাঁ? আর আমার ইগুনতে কিতা যে করইন, আছইন অউ বাউটার লাখান ঘুরাইতরা টোটো করিয়া, আর মাইনষর কথা অয়, আমার কিচ্ছু অয় না। আরে, কিতা ভাতিজা? তুমারে দেখি এখন দেখি কি না? কনো থাকো? কাকু, ভালা আছো? আমি তো এখন খুব ব্যস্ত, নতুন একটা ব্যবসা খুলছি। ব্যবসা? কিতা ব্যবসা? হার্ডওয়্যার। হার্ডওয়্যার অখন ব্যবসা, ইতা চলবো নি? মাইনষে তো ঘর দুয়ার বানাইয়া হারছইন। আর যে তার ইতা কুন আর বানাইতা পারবা নি? হ্যাঁ? ইতা ব্যবসা তো খাইয়াও শেষ করিলিবা। এতেই চাকরি বাকরি অখান দেখো। না কাকু, ব্যাপার দেখলাম, চাইরুবায় মানষে খালি পাকার ঘর বানাইতরা। আর এখন আধুনিক যুগ, মানষে তুমার টাইলস ফাইলস এই সেই খালি আরসিসি ঘর বানায়। তো বাকি এর লাগি আমি আর দেখলাম হার্ডওয়্যার খুলিয়া বই যাই। বাকি নিবা, আর কুনু দিবা নি? ইতা আর চাকরি তো এখন মিলতো নায়, দেখ যে অবস্থা। আরে চাকরি চেষ্টা করলে কিতা না অয়। গতিকে আমি এখন হার্ডওয়্যার দোকান লইয়া আছি, আপনে আশীর্বাদ রাখবা মোটামুটি কাকু। আচ্ছা, আশীর্বাদ তো আছে, তবে চলবো করি আমার মনে অয় না বা। আপনার আশীর্বাদ থাকলে চলবো কাকু, আইতে। আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে। যাইতা এখানো দেখো না, বয়স্ক মানুষ দেখিয়া বুদ্ধি লইলাম, কিন্তু বুদ্ধি লওয়াত লাগি মানুষটা এখন আমি চাকরি করতাম, চাকরি বয়স আমার এখন রইছে নি। এখনকার যুগ চাইরুবায় মানষে ঘর দুয়ার বানাইতা দেখি হার্ডওয়্যার দোকান খুললাম, মানুষটা হার্ডওয়্যার দোকানো মাছি নিয়া খাইলিবা। হায় রে হায়, যাইতা এখানো। মানুষটা আসলে আমারও বালাই দেখতো পারেন না, উদ্দেশ্য অইলো খালি পরর খারাপ অইতো, পরর বালা অইতো না। যাই গিয়া এখন আর। আল্লাহর, আমার ইতায় ব্যবসা করতা করি, কত টেকা নিলা, চাকরি অয় না, ব্যবসা করাত নিয়া টেকা নিয়া খুয়াইলা, হ্যাঁ? আর হালার ফুয়াইন্তে ব্যবসা কররা, ইয়ে কররা, কততা কররা, আমার আর কুনতা অইতো নায়, ইতা আর, আরে। কাকু, নমস্কার। ও, কিতা, ভালা আছো নি? ও, হওয়ার লাগি আইলাম। আচ্ছা। আপনার ওই যে আমরা শরীফনগর যে আছলা না নি, আমার বাপর জমিনর ধারে একটা জমিন। হয়, হয়। অনো আমি একটা বড় ফিশারি করছি। ভালা। বুঝছইন নি, খুদিয়া 1 লাখ টেকার মাছ ফালাইছি। আর আপনারে একটু আশীর্বাদ লওয়াত আইলাম, একটু ব্যবসাটা তুমি ভালা অইতো। আমারে তো জিগাইতায় আছিল রে বা, ই 1 লাখ টেকার মাছ ফালাইছো, খুদিতেও আরো পয়সা গেছে। হয়, 1 লাখ গেছে। লাখ গেছে। ই পয়সাটা একেবারে খামোখা ফালাইছো। কারণ অখনকু মাছর ব্যবসা করইন নি, মাছর ব্যবসা, মাছ মরি যাইবো গিয়া, না ফ্লাডে যাইবো গিয়া, মারইয়া, ইতা অখন ব্যবসা করতা, ই 2 লাখ টেকা দিয়া তুমি হার্ডওয়্যারর ব্যবসা করলায় না কেনে? আমি কৃষকর ছাড়া অত বড় টেকা কানো পাইতাম কাকু? আরে, অখন মাইনষে বেজান ঘর দুয়ার বানাইতরা, রড সিমেন্ট আনিয়া বেচলে, ও তুমার কত অইলো না? ই মাছর ব্যবসার কুনু ইয়ে নাই। আমিও কম পুঁজি দিয়া আরম্ভ করছি, জানি না তকদিরো কিতা আছে, বুঝছইন নি? আচ্ছা, যাও দেখো। বুঝছইন নি? আমি কাকুরে কইলাম, ফিশারি এগু করলাম, তে তাইন কিতা কইন হার্ডওয়্যার, আমি হার্ডওয়্যার অত বারা টেকা কানো পাইতাম? কিতা বা কাকু এন মনো কয় নিয়ত বেশ বালা উলা নায়। তাইন আমারে আরো কিতা কইন হার্ডওয়্যার, আমি হার্ডওয়্যার অত টেকা যুদি পাইতাম তে তো করতাম। এন মনো কয় পরর বালা দেখতা পারইন না। হালার ফুয়ায় আমার জমিনর লগে লাগাইয়া আর ফিশারি খুদের, হ্যাঁ? আমার জমিনর লাগে ফিশারি লাগে। আর আমার ইতায় জমি এনে বনে পড়ি রইছে, কিন্তু হালাইন ইতায় কুন্তা করইন না, খালি ঘুরিতরা আর খাইতরা। ইগে চাকরি পার, ইগে হার্ডওয়্যার ব্যবসা করের, আর আমার ইগুইনতে কুন্তা না, খালি ঘুরইন, খালি ঘুরইন, টোটো কোম্পানি। আর আমি মরলে যে কিতা করবা ইতায়, আমি চউখ মুজিয়া হারলে আর ইতায় খাইতা নায়। আপনি? ও। ভালা আছইন? ভালা। বাইক ওটা কিনলাম আরে। কত দি কিনলা? 1,30,000 টেকা নিছে। ই অত পয়সা খরচ করছো, ইতা খামোখা। বাইক অখন যে হারে অ্যাক্সিডেন্ট ব্যাক্সিডেন্ট অর, বুঝছো না নি? আর তেলর যে হারে দাম বাড়ের, কত তেল খাইবো, হ্যাঁ? না, এর থাকি বরং সাইকেল এখান কিনলিতায়, এ বালা আছিল। না, শখ করিয়া একটা মনর মাঝে কইলাম, তে একটা কিনিলাই আরে শখ করিয়া। খালি আপনার আশীর্বাদ চাইলাম আরে। নেও, সাবধানে চালাইও আরে, যেতা। আই হাকো। হ্যাঁ, চিন্তা করলাম, আমি নিজর পাড়ার কাকু, মনটা মানুষটা ভাঙ্গিলাইলাম। পাড়ার কাকু হিসাবে কইলাম, ধরো, ও আম্মা করি একটা আশা করি বাইকটা কিনলাম, কই কাকু দেখলে হয়তো আশীর্বাদ দিবা। হ্যাঁ, তা জিনিসটা যেটা করছইন আর এই মনর মাঝে কত, আমার বন্ধু বান্ধব সারায় বাইক কিনলা ছিল, আমিও আশা করি কিনছি। ও অ্যাক্সিডেন্ট অইছে, ওটা কিনলে কত বাইক কিনা যায়নি, তেলর দাম ওটা বা। তা নিশ্চয় কাকুর মানে মনটা বেশ বালা নায়, বুঝছি যেন মানষর বালা জিনিসটা তাইন দেখতা পারে। ধ্যাৎ, আশা করি কার উপরে কিতা ভরসা করতে, ভালা লাগে না। যাই গিয়া। দেখো, আর মাইনষর ফুয়াইন্তে বাইক দৌড়াইতরা, গাড়ি দৌড়াইতরা, আর আমার ইগুইন্তে ফেফড়া সাইকেল লইয়া আরিয়া ঘুরিতরা, হ্যাঁ? আর ঘরো পড়িয়া ঘুমাইতরা, ইতার আর কিচ্ছু অইতো নায়। মাইনষর চাকরি অয়, ব্যবসা করইন, গাড়ি বানাইন, গাড়ি কিনইন, বাইক কিনইন, আমার তার কুন্তাউ অইতো নায়। আর আমার কপালটাউ খারাপ, উপরআলায় মাইনষর বালা চাইন, আমার বায়দি আর ফিরিয়া চাইন না, আমার কপালটাউ। উঠা, উঠা, ও পোজে উঠা, ও পোজে উঠা। Left, right, sit down. এই বেটা দা, সিট ডাউন মারাইছে বেটা। দেখ বেটা, ইউটিউবে দেখিস কিনা বাম্পার ফটো আয়, দেখিস। উঠা বেটা, উঠা। Right, right. আর দাঁড়া, একটু গেঞ্জি তুলা দিয়ে একটু উঠাই দে, দাঁড়া। ওলা একটু উঠা। উঠা। Left, আস্তা। লেফট। কিতা করস অত সময় দেখি? হ্যাঁ, বালা করি উঠা। চশমা একটু খুলি, উবা। অন্য একটু রাখি, ওলা বালা করি উঠা। Smile, smile. এ, বেটা, দাঁত দেখ বেটা, কিতা স্মাইল দিলা। হ্যাঁ? Smile, smile, smile. বাবা, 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 না, কাকু, ইটা ইউটিউবর ভিডিও বানাইতে কাকু। চশমা একবার লাগা, একবার খুলো। না, না, ইউটিউবর ভিডিও। একবার গেঞ্জি উঠা, না, কাকু, কাকু, হ্যাঁ? ইউটিউবর ভিডিও করো। আর বান্দর লাগার ইয়ো দাড়ি দুড়ি রাখি। বন্ধ করো, কাকু, হ্যাঁ? কাকু গেলি তো। কাকু, ভিডিও চলে, ভিডিও করি, আমরা ইউটিউবর ভিডিও বানাইয়া। ভিডিও আবার কিতা? ইউটিউবর ভিডিও করিয়া ভিডিও আমরা আপলোড করমু, বাদে পয়সা পাইমু। ইউটিউব কিতা? আরে, এখন ইউটিউব একটা চ্যানেল বার অইছে, হ্যাঁ। ওগুত ভিডিও করিয়া ছাড়লে বাদে পয়সা মিলে। পয়সা মিলে? ও। কত মিলে? ইটা কত আপনে কইতা পারতা নায়। যত ভালা না, কাকু, কাকু, আপনে যাইন না, আমরা শুটিং আপনে যাইতা নি? না, না। তুই বেটা পড়াশোনা ছাড়িয়া, না, এই কাকু, হ্যাঁ? ইয়ো, ভিডিও বানাই না, কাকু। পড়ার সময় না, কাকু, ভিডিও বানাইতাম, ইটা বুঝছেন? বাইক কিনছি, ওটা বাইক দেবো না, আমার বাইক। পড়িয়া আরিয়া, চাকরি বাকরি করতায়, ইয়ো করতায়। কাকুর মাথা। Left, left, left. কাকু, ইয়ো, আপনে ইউটিউব বুঝছেন না নাকি? না। এ কাকু, ইউটিউব চিনইন না? আল্লাহ রে, এই আজকার দিনর মানুষ নি, ইউটিউব চিনইন না? কাকু, ইউটিউব করলে একটা চ্যানেল আছে, ওগুত আমরা যদি ভিডিও দেই, ও তো করিয়া দেখো, কথা বাদে ছাড়মু না নি, বাদে পয়সা আইবো। হাছা নি? ও। আরে বেটা, ইটা তুই ইউটিউব বাদ দে, হ্যাঁ, লাম। না, না। চশমা খুল, চশমা খুল। খুলছি, খুলছি। তোর অখন পড়াশোনার বয়স, হ্যাঁ। পড়াশোনা কর, চাকরি বাকরি ধর, চাকরি না পাস, ব্যবসা কর, ফিশারি খুল, হার্ডওয়্যার ব্যবসা আছে, ওটা কর, করি, কন্ট্রাক্টারি কর। ইটা ইউটিউব আমার না বয়স গেছে, বয়স। কিওর বয়স গেছে গিয়া? তে চাকরি পাইবে না নি? হ্যাঁ? আচ্ছা, তে ইউটিউব টিউটিউব বাদ দেও। ইটা। আচ্ছা, তো, আচ্ছা, তো, আচ্ছা। এই জন্য না ইউটিউব মারাইতা। কিতা কইন কাকু? হ্যাঁ? না, তাইন তো মনে হয় বেটা। না, না, বয়স্ক মানষে যখন কইতরা যে ইতা ইউটিউব সিউটিউব বাদ দিতাম, পড়াত লাগতাম, কিতা কও, পড়া মনে হয়। ওরে বেটা, তাইন ইউটিউব থাকি বেটা কতটা পয়সা পাইয়ার বেটা, চাকরি তোরে কিগিয়ে দিত রে? ইখান তো বুঝি আর, কিন্তু বুড়া বয়স্ক মানষে কর তোরে চাকরি কিগিয়ে দিত বে অখন? না, চাকরি তো নাই, হাছাও নাই, চাকরি নাই। চাকরি নাই বেটা, তুই অখন খাইতে কিতা? আর কাকুয়ে বেটা জানোস নি, পড়ার বালা চাইন না বেটা, তার লাগি আমরারে বন্ধ করা। পয়সা যেগুন পাইতে, তুই আর আমি যে পাইতাম পয়সা অগুন দি, তোর আমার যে ওই যে বাইক কিনরাম, তুই আর আমি ওই যে ক্যামেরা কিনছি, ইতা কাকুর মাত তুই হুনিস না, তুই অখন শুটিং কর, শুটিং কর বেটা, শুটিং কর। কাকুয়ে পড়ার বালা তো দেখতা পারইন না, দেখতা পারইন না, কর বেটা। Right, right, right. Shooting কর, শুটিং কর, শুটিং কর বেটা। ও দেখ বেটা, শুটিং মার। হ্যাঁ? বালা করে, বালা করে, ভাই, বালা করে দিস কিন্তু, বালা করে রেকর্ডিং কর, হ্যাঁ?